ตำบักถั่วนี่น้ำบ่หลาย คือตำบักแตงเนาะค่ะเนาะ น้ำบ่หลาย น้ำจะไม่เยอะเหมือนตำแตง ได้องศาที่ดีต่อใจแล้วบ่คะ องศานี่ หรือองศานี่ เออ กินกันไปโลด แข้งแข้งแข้ง สวัสดีจ้าพี่น้อง ทักทายวันศุกร์กับเจ้ยสาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอกนอกเขตเทศบาล กินกันเลยค่ะ อย่าเว้าดูหลาย บีกินเลยนี่ ปลาทูนี่ ปลาทูเฮ็ดเองเด้นี่ แค่เอามาหมักในน้ำปลาแล้วก็เข้าไมโครเวฟหรือจะไปนึ่งแค่นั้นล่ะ ผักสลัดรวมๆ อ่ะ ซื้อมาค่ะ มันแลดูบ่เต็มอ่ะ มันแลดูจั่งใดดอก หิว เปล่าแล้วก็ได้เนาะ ตำบักถั่วปิ้งปลาทู เข้ากัน ส่วนตัวไม่ชอบตำถั่วโดดๆ เดี่ยวๆ มักผสมมันเส้นบักหุ่งไปนำ ซ่อมทาง วันนี้จะเดินทางกลับอพาร์ตเมนต์แล้วค่ะ มาอยู่บ้านตากอากาศโดนเติบเนาะ มาอยู่โดน หนึ่งแถมหนึ่งยังมีนะคะ ขวดละ 899 ซื้อหนึ่งแถมหนึ่งค่ะ สินค้ามีจำนวนจำกัด ช่วยลดเลือนฝ้ากระจุดด่างดำ ทำให้ใบหน้ากระจ่างใส กระชับรูขุมขนค่ะ หิวแฮง หิวแฮงตัวนั้นน่ะ ลืมแนะนำโปรโมชั่นดีๆ รีบซื้อนะคะ หมดโปรแล้วก็ขายขวดละ 899 บาทเด้อ นั่นละขี้นกค่ะ แซ่บ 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 กลิ่นปลาทู ปลาทูแม่ไข่ โอ้ย ฟิน ฟินแฮง โอ้ย แซ่บ นัวพี่น้อง นัว บ้านเราก็ นกมาเกาะอยู่ข้างๆ ซื้อปลาทูสดนั่นนะคะ มาแช่น้ำปลาหรือว่าน้ำผสมเกลือ หลังจากนั้นก็เอาไปนึ่ง ก็สิได้เป็นอันปลาทูเข่ง ปลาทูนึ่ง นั่นล่ะ มันสินัวกว่ากัน ส่วนตัว เอามาเข้าไมโครเวฟแทนการนึ่ง ค่ะ กางมันออก แซ่บคัก อันนี้ก้างหลาย กินส่วนนี้ก่อน ประหยัดเวลา ไม่ค่อยมีคลิปกินข้าวสวย เพราะว่าบ่ค่อยถนัดกิน ข้าวสวยน่ะกินอยู่นะคะ แต่ว่าเวลาอัดคลิปน่ะใช้ช้อนใช้ส้อม บ่ค่อยถนัดในการกินข้าวสวยอะค่ะ ก็เลยสิมีอันกินข้าวเหนียวแล้วก็กินข้าวปุ้น ข้าวปุ้นหรือขนมจีนนะคะ เป็นเพื่อนกัน เหลือสองหน่วยคือบ่กินนะ เขาเจ้าจูงหมา จูงหมาย่าง ย่างขึ้นภูนี่ ยิ่งน่าดีเด้อ เจ้าสิมักพาแม่ซื้อหยัง ย่างขึ้นไปนี่ แล้วก็อ้อมไป ออกกำลังกาย ปานนั้นก็ยังอ้วนอยู่ มีคนว่าบ่อ้วนหั่น โอ้ย อ้วนอยู่ค่ะ อวบระยะสุดท้ายค่ะ จักนาทีพุ้น 8 นาทีกว่า อิ่มพอดี สลัดรวมสี่อย่าง จำชื่อมันบ่เบิด นั่นล่ะ อ้าว ตบท้ายเด้อค่ะเด้อ แซ่บนัวหัวม่วนเป็นหมู่กันจ้ะพี่น้อง ไปแล้ว ไปแล้ว อิ่มละค่ะ